제가 앞서 중국 반도체 IPO 최대 기대주로 언급했던 메타엑스 기억하시나요? 17일에 중국 증시에 데뷔했는데요. 주가가 무려 698% 폭등했습니다. 장중에는 755% 오르기도 했죠. 이는 지난 10년간 중국 증시 5억에서 10억 달러 규모 IPO 중 최고 데뷔 성적입니다. 이전 에어차이나 카고, 우라늄 공사 등이 기록한 200%에서 300%대 상승률을 압도하죠. 기술 자립에 대한 기대로 중국 반도체주에 대한 관심이 폭발하고 있기 때문인데요. 반도체주 비중이 높은 중국 과창판 스타 50 지수는 이날 2.5% 상승했습니다. 메타엑스 다음 타자는 메모리 반도체인 창신 메모리와 양쯔 메모리, 그리고 홍콩 증시 상장을 대기하고 있는 AI 기업들, 즈프 AI, 미니맥스 등이 될 것으로 보입니다. 중국 반도체 시장에 대해 더 알고 싶다면 깨알 중국 뉴스!